남들과 똑같은 웨딩 스냅은 왠지 찍기 싫고 남들과 다른 컨셉으로 찍고 싶은데 어떤 컨셉이 좋을지 고민되시나요? 우리가 사랑했던 그 시절의 감성, Y2K 시부야 컨셉은 어떠세요? 마치 캠코더로 찍은 듯한 느낌, 마치 하이틴 소녀가 된 것 같은 느낌. 비행기 탈 필요 없어요. 사진 한 장으로 끝! 우리만의 귀여운 레트로 웨딩 스냅. 방구석에서 1분 만에 끝내는 시간 여행. 화려했던 그날의 시부야 거리로 한번 가보시겠어요? 프로필 링크로 살짝 들어오세요.